อยู่ตังในออกมาเน่อ ต๋อนนี้ ตี้นี้กี่คนแม่ สองคนเจ้า สองคน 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 ตังหน้าเน่อ ตังหน้าตี้ โยมแม่ โยมป้อ โยมแม่ อยู่ตังในออกมาได้เน่อ ก่อนตี้น้ำมันจะขึ้นสูงแล้วก็รถไปบ่ได้เนาะ ต๋อนนี้ก็ถือว่าสูง สูงมากแล้วเนาะ รถสัญจรไปมาจะบ่ได้ละ ตังในเนาะ มีกี่คน กับข้าวกับป๋า วันนี้วัดบรรพตสถิตเนาะ โดยท่านอาจารย์พระมหานพดล สุวรรณเมธี เป๋นศูนย์บรรเทาทุกข์ชั่วคราว เป๋นศูนย์บรรเทาทุกข์ชั่วคราวมาแล้วป้อ อยู่กี่คน โอ้ย เออ ยังบ่ตัดไฟเตื้อเนาะ ใจ๊ได้อยู่ เข้ามาละ มา เอาอาหารมาเน่อ ฮะ อาหารปลุกเสก แต่เจ๊าไปบิณฑบาต ศรัทธาญาติโยมเปิ้นใส่บาตรเอามาหื้อตวย ก็ได้ซื้อมาแหมส่วนนึ่ง เจ้า เจ้าแม่ ทำได้ละ โอ้ เจ้า อันนี้เป๋นร้านหยัง ขายรถกา ร้านซ่อมครับผม ซ่อมละ โอ้ เอากี่คนแม่ สองครับ ป้อเลี้ยงแม่เลี้ยงอยู่สองคน วันนี้เป๋นผู้ประสบภัย เออ เอา ถ่ายรูปจิมเน่อ ถ่ายรูปจิมเน่อ มาจากวัด แผนกถ่ายรูป อาจารย์มาจากวัดบรรพตครับ วัดบรรพตสถิต ในเมืองนี่เนาะ ใจ้ ของท่านอาจารย์พระมหานพดล สุวรรณเมธี โอ้ ต๋ายละเนาะ อันมีจั๊นสูงกว่านี้แหมก่อ ครับ มีข้างบนเป๋น อ๋อ ได้ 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 ถ้ายกสูงได้อยู่เนาะ เออ เอาเน่อ เอา สาธุเน่อ อาหารปลุกเสกเรียบร้อยละเนาะ ศรัทธาญาติโยมเปิ้นหื้อฮอมมา โยมแม่หญิงเปิ้นจะถ่ายรูปไว้ เอา หมู่เฮาเข้ามา เอาหื้อเปิ้น เริ่มได้ปลดล็อก ปลดล็อกระวังลูกสาวนะ เบอร์โทรเข้ามาพอดี ต๋ายแล้วเอี่ย ต๋ายย้อนน้ำท่วมเนี่ย เออ ต๋ายย้อนน้ำท่วม เออ อาหารปลุกเสกเน่อ สาธุ สาธุจ้ะ ท่านอาจารย์ สาธุ สาธุค่ะ สาธุ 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 เข้าหมดเลย เออ โอ้ ใจ้ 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 เออ สาธุ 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 อ๋อ โอเค โอเค อ้าว ตังหน้าเน่อ อี่แม่อี่ป้อตี้อยู่ตังหน้าตังใน อยู่ก่อ อยู่กั๋นกี่คน ยกนิ้วมาได้เลย ถ้าออกมาบ่ได้ เดี๋ยวน้องเปิ้นจะลุยน้ำเข้าไป ถ้าออกมาได้ก็ออกมาเอาได้เลยเน่อ น้ำจะสูงขึ้นเรื่อยๆ ต๋อนนี้น้ำเข้าตี้นาแก้วตะวันออก ปุ่งมาตังบ้านเฮาเนาะ ไหลเข้าน้ำวังเหมือนเดิม อันนี้อยู่กี่คน หนึ่งคน ฮะ สี่คน สี่คน โอ้ ต๋อนปี๋ 54 นี่โดนอย่างอี้ก่อ สูงก่อ กะ โอ้ 54 ห้า เดี๋ยว น้ำไปละ โอ้ นั่นซื้อใหม่ ซื้อใหม่ ฮะ โอ้ โอ้ นะ ปัดโต้ นี่ในบ้านในจองเปิ้นนี่ ต๋ายละ ต๋ายละ โอ้ ในบ้านเปิ้น โอ้ เก้าอี้ เก้าอี้ลอยตุ๊ป่องตุ๊ป่อง โอ้ โอ้ หลวงป้อเกษมคุ้มครองลูกหลานจิมเน่อ โอ้ ลูกหลาน ไปหื้อมันท่วมเกินนี่แหม อันตังบนมีตี้นอนก่อนี่ ตังบนปุ้นมีตี้นอนอยู่เจ้า อ๋อ อ๋อ ดี ดี มันมีตี้นอน ตี้นี่เข้าหมดแล้วค่ะ เจ้า เจ้า ของในห้องครัวก็ไหลตวยน้ำกว่า ต๋ายลงน้ำเนาะ เออ เออ เดี๋ยว อันเสื้อผ้า เสื้อผ้านี่ อันเสื้อผ้านี่ได้ใจ๊ก่อ มีอยู่ก่อ เสื้อผ้ามีอยู่ค่ะ มีอยู่เนาะ เสื้อผ้า เสื้อผ้ามีอยู่ อาจ๋ารย์จะเอามา มันก็จะเป๋นเปี้ยเป๋นอย่างอี้นะ เลยบ่เอามาเตื้อ เดี๋ยวก็เอามาเนาะ ออกไปก่อนเน่อ ค่ะ ขอบคุณนะคะ เจ้า เจ้า ขอบคุณเจ้า ขอบคุณ ขยับ ขยับหน้าไป ขยับหน้าไปหื้อรถตังตำรวจเปิ้นไปเน่อ อ๋อ ปี้น้องตำรวจก็มาดูแลเน่อ ศรัทธา ตำรวจเอาข้าวก่อ ข้าวเหนียวมีนะ ข้าวเหนียวเอาล่ะ ฮะ เอาก่อบ่เอา อ๋อ โอ้ โอ้ เปิ้นก็มีลอ แลกกั๋นบ่ สาธุ สาธุ โอ้ ปี้น้องตำรวจก็มา อี่แม่จะเอาก่อข้าวหนม ฮะ ข้าวหนมตำรวจก็มีนี่ เอาไปเน่อ อ่ะ เดินก่อยๆ ไปเน่อ ไปเลย ไปเลย เอา สาธุ สาธุ อ้าว 7887 งวดหน้าเน่อ อ้าว ไปทยอยกั๋นไปเนาะ เออ ไปกั๋นแบ่งปัน เล่าอยู่บ้านนี่กา อ๋อ จ้วยดูแลอี่แม่เน่อลูกเน่อ ดูแลอี่แม่จิ อ้าว สาธุ สาธุ โอ้ รถนี่จัดแฮงแล้วนี่ ฮะ ป้า เน็ตขนาดโล ปะโต้ ปะโต้ เออ อ่ะ เจ้า เออ เดี๋ยวเฮาจะไหลอ่ะ เดี๋ยวเฮาก็ไหลไปพวกอ่ะ เออ เออ มันจ๋ำเป๋นนะ อี่แม่เปิ้นเตียวตังค์เนาะ เปิ้นเตียวตังค์ โอเค อ่ะ เออ เออ บ้านของอี่แม่หั้นกา นี่เจ้า โอ้ ได้ ไป ไหลไปโทรทัศน์โซฟา โอ้ เหมาอะ หมดแล้ว ไป ไปนาต่อเลยเน่อ เอาไปเลย โอ้ อันนี้ อ๋อ นึกว่าไหล ตังหน้าเน่อ ตังหน้าเข้ามา ครับ ฮับเข้าได้ อยู่วัดบรรพตสถิต อยู่บ้านหนองพระเจ้าทันใจ๋กั๋นแม่ จ้ะ สาธุเน่อ เออ แม่ทะเหมือนกั๋นนะเจ้า เออ เดี๋ยวจะซื้อลำนึ่งนะ มึดก่อน ซื้อหื้อเกียรติลำ ไปฝึกวะ ไปฝึกพายเหียเน่อ ต้องเอาอัน อ้าว ไปเลย ตังในมีก่อ ตังในนี่ถ้ามี เอิ้นออกมาเน่อ ถ้ามีเอิ้นออกมาได้เลย เอาหื้อรถแม่ย่าหั้นนะ อุ๊ยมอน อยู่หั้นนะแม่ บ่ต้องออกมา อยู่หั้นรอ อยู่หั้นรอ อยู่กี่คนแม่ อยู่ด้วยกั๋นกี่คนย่า สองคน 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 โอ้ อันนี้เลิกก่อ เลิกก่อ บ่อีกอะ โอ้ ได้ ได้ อ่ะ ก่อยมา อยู่สองคน ตังบนมีตี้นอนเนาะ โอ้ แต่คืนนี้เจ้าบ่ได้นอนเลยทั้งคืน โอ้ กว่าน้ำ เพราะว่าน้ำมัน ตังลุ่ม เจ้า ตี้เป๋นตะคริวแล้วเจ้าบ่ขึ้นไป โอ้ แล้วก็วัน ห่วงของตังล่าง เดี๋ยวนี้มันมีคนจ้วยยกตู้เย็นกับทีวีอย่าง โอ้ ไปหมดเลย ตู้เย็นทีวีไปหมด เออ มีใผจ้วยยก เออ นะ โอ้ เออ มันคนต่างคนต่างดูแลตั๋วเองอะ เออ เขา เอา โยมน้องฟองพินจากอันพระเจ้าทันใจ๋แม่ เออ มาเน่อทีมงาน เป๋นก๋ำลังใจ๋ ตึงเปิ้นตึงตั๋วเนาะ เจอตวยกั๋นหมด เอาศรัทธา อ่ะ อี่แม่อยู่สองคนเน่อ น้ำปอกิ๋นอยู่ก้า ปอก่อ ปอเนาะ เออ เดี๋ยวก็จะเข้ามาแหมอยู่แม่ อ่ะ รถออฟโรดไป อ่ะ ออฟโรด ออฟโรด ยกสูง อ้าว ไปเรื่อยๆ เอาศรัทธาญาติโยมเน่อ ตี้ดูอยู่ตางบ้านเนาะ ก็พยายามจะหื้อหันว่า ความเดือดร้อนของปี้น้องตางลำปางต๋อนนี้ก็หนักหนาสาหัสเหมือนกั๋น อันนี้คือพื้นที่ของหมู่บ้านพระธาตุจอมปิง อำเภอเกาะคา จังหวัดลำปาง น้ำขึ้นสูงประมาณ 50 เซนตี้ถนนเน่อ ตังลุ่มก็จะนักนะ บางจุดก็เป๋นเมตร 2 เมตร ชลบ.ของหมู่บ้าน สาธุป้อ ใผตี้ น้ำเน่อ น้ำ เข้าน้ำ ต้องก๋านเข้าน้ำ แจ้งบอกได้เลย น้ำมีเน่อ ข้าวมี ข้าวมี น้ำมี สาธุ สาธุ เดินทางปลอดภัยเน่อ ไปได้อยู่ ไปได้อยู่ สาธุ อยู่ไหนบ้าน หลังนี้กา ห้อมน้ำเลยน่ะ แล้วเข้าไปได้ก่อน่ะ ฮะ โอ้ โด โอ้ แม่ เอา เงียบไป เอาไว้กิ๋น เอาเข้าจะได้แม่บอกเปิ้น โอ้ ตะคืนเปิ้นจะต๋ายวะ ดูน้ำมันเจียวละ มันดูดลงไปน่ะ โอ้ ต๋าย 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 เนาะ น้ำมันเจียวเนาะ อ้าว ทีมงานแจกจ่ายไป อันนี้ของปี้น้องจากบ้านอันหัวฝายเนาะ ไอ้แม่เนาะ บ้านหัวฝายมาจ้วยกั๋น อาตมาภาพจากวัดบรรพตสถิต เจ้า สาธุ ไอ้แม่ กิ๋นข้าวเหียก่อน ก่อยตั้งจ๋ำ เออ อย่าไปเต๊อะ เอาผ่อนคลายไป ไปเครียดกับมันเนาะ เปิ้นโดนเฮาโดนน่ะ บ่ใจ้โดนก้าเฮาหรอก กุฏิกูแห่งเป๋นเหมือนกั๋น อดทนเอาเด้อ ตังไหน บ้านใผ บ้านแม่กั๋นนี่ ตังนี้เหรอ มีแล้วเนาะ ได้แล้วเนาะ โอ้ บ้านป้อเลี้ยงแม่เลี้ยงเปิ้นเด้อ โอ้ย มีละ เปียะหมด กาแฟ ข้าวซอย ขนมจีน น้ำเงี้ยว หมูจุ่ม ปีกนา ปิ๊กนา ปิ๊กนก อ้าว ป่นแล้วเนาะ อ้าว ป่นน้ำแล้ว ป่นน้ำแล้ว อ้าว มีข้าวแหมชุดเนาะ ตังปุ้นก็มีข้าวมีน้ำ เอาละ เอา ตังเพ่ป่นแล้วนี่ ฮะ ก่ำลังมา ตังนอกมันเป๋นยังอะ ฮะ โอ้ ดูก่ำลังขึ้นละ โอ้ ดู เนี่ย มันบีบมาจากตังปุ้นไหลอยู่นะ บ้านนาแก้วตะวันออกอะ ลุกปุ้นแล้วมันลงนี่ แล้วก็เดี๋ยวมันก็เอ่อขึ้น เอ่อขึ้น นี่เหรอ วัดบรรพตสถิต ลำปาง เจ้า เคยไปก็เนอะวัดเนี่ย กะ ไปแหละ งามนะ วัดบรรพตสถิต หมู่นี้ถ้าฟังรายการวิทยุจะปะอยู่ พระมหาสมชาติ ชาตปัญโญ 106.50 เมกะเฮิรตซ์ จ้ะ เอาข้าว พอข้าวเนอะ อ๋อ บ่ตันหยัง เพราะเป๋นผู้ประสบภัยกา ฮะ อ๋อ อาบน้ำป๋อมแป๋มเนอะลูกเนอะ ฮะ คนมีบุญน่ะ ฮะ คนมีบุญน่ะ เจอน้ำท่วม เกิดมาก็เจอแล้ว เออ เกิดมาก็เจอเลยล่ะ โอ้ ดีสมบูรณ์นะ ไหน เอานี่กะ เอาของหลวงตากะ เอ๊ะ ขออันตาอีก เอ๊ะ เออ สาธุลูกน้อย อ่ะ ใผเอากับข้าวสำรองไว้ได้เลยเนอะ เพราะว่าอัน กว่าบึดนี่น้ำ ตังนี้มี จะสูงไปเรื่อยๆ อยู่กั๋นเนาะ ตังปุ้นสูงไปเนาะ โอ้ ได้ ได้ เอาเนอะ เอา ปันกั๋น ของ ฮะ ละ เอากะ รถเล็กห้ามผ่าน มอเตอร์ไซค์ด้วย ดู วัดอันบรรพตสถิต อาจ๋ารย์จัดรายก๋านของคลื่นสีขาวตวย ฮะ อันนั้นวัดเวฬุวัน อันนี้บ่นัก 15 ตั๋ว เปิ้นมาอยู่ตวย ล่ะ โอ้ หน้าวัด อ่ะ ปี้น้องไปหน้าวัด เปิ้นหิวข้าวอ่ะ โอ้ มันมาบ่เถิง ไปปุ้นไปนักอ่ะ เอา สาวสามคนเหรอ เอาก่อลูก จะ เอาเปิ้นมาหั้นก่ะ เปิ้นมารถหั้นก่ะ ถ้าจะเอาข้าวมาเน่อลูกเน่อ ฮะ บ่ถ้าอายอ่ะลูก ตุ๊เจ้า เดี๋ยวไปเพ้นเข้าห้องน้ำดิ เอาละเนี่ย เพ้นเข้าห้องน้ำเปิดไหม ใผเข้าห้องน้ำละนี่เน่อ ไป ไป ขจาย ไป จีวิตจีวิต อันนี้สามคนลูกมา เอาหื้อลูกสาว เอาของล้ำๆ หน่อยหื้อลูกสาว เอาหน่อไม้ไว้หื้อตุ๊ลุง ลูกสาวมาเอาลูก มาเลย ข้ามมาเลยลูก มาเอา เออ อ่ะ ขนมก็มี อันนี้บ่ใจ้คนเฮา เสื้อชมพูนี่ของเฮา อันนี้ นี่บ่ใจ้ เสื้อชมพูนี่ของเฮา เอาเสื้อดำมานะ โอ้ บ่ได้ไปโรงเรียนนะ หมาน้อย นะ อ้าว เอาละ อ้าว ขอบใจ๋ลูก เอาหยังแหม มาม่าเอาก่อ ฮะ บ่ใจ้ เอาก็มาเอาบ่ได้ เออ เอา เอาไปหน้าวัดกำวะ เออ หน้าวัดนายบำเด้อ ไป เปิ้นเข้าห้องน้ำวัด วัดถ้ำท่วม วัดพระธาตุจอมปิงอยู่สูง แต่ว่าเฮามาฝั่งตรงข้ามปู๊นได้ไหม ฝั่งอัน ฝั่งหลายปู๊น บ่าเดี่ยวนี้ไปบ่ได้ โรงเรียนบ้านจอมปิง ตี้วัดพระธาตุจอมปิงนี่ อันนี้เปิ้นก็รวมกั๋นหลายอยู่เหรอ โอ้ นี่มีแผวเรือเปิ้นเนี่ย กับข้าวมาเสริมเนอะ เอาไปเลย เข้าไปข้างใน โอ้ โรงเรียนติดวังเนี่ย เสริมเพิ่มเติม น้ำมันไหลเข้าในบ้าน เข้าในบ้านเนี่ย เอารถมาจอดตี้ตรงนี้นะเนี่ย มีก่อ เจ้าบ้านมาอยู่นี่ก็มา มีก่ารถก้า อยู่ตั๊ดใด ฮะ กู้ภัยนี่เปิ้นห่วงก้า กะ ตะกี้กะ อ๋อ เอา อันหยังก่อ ของเฮาหน่อไม้มีไหน หน่อไม้ไหนมา โอ้ เอาแจ้งเหียตะกี้หันอยู่อะ ไหน เถิงว่า มีก่ะ หันอยู่กี้ เออ อี่แม่เฮาหันว่าหน่อไม้ผังแจ้งได้อีกแล้ว แม่บ่แจ้ง เฮ้ย ก้นเข้านี่แหละ เอาลงนี่แหละ ฮะ บ่ใจ้ ต๋อนนี้เปิ้นมีแล้วยัง มีคนยัง อ๋อ เปิ้นปุ้นนั่นแล้ว อ๋อ เฮ้ย แล้วอันนั้นมีไหน สมจิต ก็ว่าเฮาจะไป เฮาไปบ่ได้กะ รถไปบ่ได้ เข้าบ่ได้ ใจ้ มันตังนอกมันก็เดี๋ยวผ่อตังนี้ก่อน เปิ้นมีนักกำนัน